老师，转眼间我们就要毕业了，谢谢您的谆谆教诲，以及我们小细小但是的包容。希望老师平安喜乐，身体健康，万事如意。老师辛苦了，爱你哦。这是丢我。I have a pen. I have an apple. Apple pen. I have a pen. I have an apple. Apple pen. Apple pen. I have a pen.那个你要附和，你要附和，因为他说安静一点嘛，然后怎样？你想好台词了吗？你们想好台词啊，两个，好来了。哎，等一下，瞬间安静哦，等瞬间安静。Come on!